އަލީއަކީ މަސްވެރިއެއް. އަލީއާ އަލީގެ އާއިލާ ދިރިއުޅެމުން ދިޔައީ މަސްބާނައިގެން އެ މަސް ވިއްކައިގެން ލިބޭ އެއްޗަކުން. އެކަމަކު މިދުވަސްކޮޅަކީ އެހާ މަސްވެރިކަން ރަނގަޅު ދުވަސްކޮޅެއް ނޫން. އެހެންވެ، އަލީގެ ގޭގަ ލައިގެން ކާނެ އެއްޗެއް ވެސް ނެތް. އެހެން ދުވަސްތަކެކޭ އެއްގޮތަށް މިއަދުވެސް އަލީ އެ ނުކުތީ މަސްބާނަން ދާން، އައްލާހުއަށް ވަކީލުކޮށްގެން، މަސް ބޭނޭނެ ކަމުގެ އުއްމީދުގަ. މިއަދަކީ ކަނޑުމަޑު ރީތި ދުވަހެއް. މަޑު ދުވެލީގަ ކަނޑަށް ނުކުމެ ބިސްމި ކިޔާ އަލީ ދޮށި އެއްލި. ބިސްމިއްލާ. މާ ގިނައިރުތަކެއް ނުވެ ވަރަށް ބޮޑު މަހެއް ގަނެއްޖެ. އަނެއްކާވެސް ދޮށި އެއްލި. މިފަހަރުވެސް އަލީ އަތުގަ ވަރަށް ބޮޑު މަހެއް ގަނެފި. މިހާރު އަލީއަށް ވަރަށް ގިނަ މަސް ބޭނިއްޖެ. މިއަދަށް ފުދޭވަރު ވެއްޖެ. އަވަހަށް ދާންވީ ރަށަށް. ވަރަށް އުފަލުން ހުރެ އަލީ ރަށާ ދިމާއަށް ދޯނި ދުއްވާލި. ރަށަށް ލެފުމާއެކު ގޮނޑުދޮށުގަ އަލީ މަސްތައް އަތުރާލި. މާ ލަސްތަކެއް ނުވެ މީހުންތައް އައިސް މަސްތައް ގަންނަން ފަށައިފި. އެއްމަސް ފިޔަވާ ހުރިހާ މަހެއް ވިއްކާލުމަށްފަހު، އެ މަސް ހިފައިގެން އަލީ ގެޔަށްދާން ހިނގައިގަތް. ކުޑަ ތަންކޮޅަކަށް ދެވުނުތަނާ ވަރަށް ނިކަމެތި އަންހެނަކާ އޭނާގެ ދަރިފުޅު ވަރަށް ދެރަވެފަ ތިއްބާ ފެނުނު. އެ ދެމައިން އެތިބީ ގޭގަ ކާނެ އެއްޗެއް ނެތިގެން ކަންނޭނގެ. މި މަހާ ލާރިކޮޅު ދޭން ދާންވީ. އަލީ އެމީހުން ގާތަށް ގޮސް، އަލީ އަތުގަ އޮތް މަހާ މިއަދު ލިބުނު ހުރިހާ ލާރިއެއް އެމީހުންނަށް ދިން. އެއަށްފަހު އަލީ ގެޔަށް ދިޔައީ ހުސް އަތާ. ގެޔަށް ދިޔައިރު ގޭގަ ކާނެ އެއްޗެއް ނެތުމުން އަލީގެ އަންހެނުން ހުރީ ވަރަށް ކަންތައް ބޮޑުވެފަ. ކަންތައް ދިމާވިގޮތް އަލީ އަންހެނުންނަށް ކިޔައިދިން. މިކަމާ ވިސްނަން އިންދާ ކާއެއްޗެހިތަކަކާ ލާރިކޮޅެއް ހިފައިގެން އައި މީހަކު އަލީމެން ގެޔަށް އައި. މީ އަލީއަށް މިރަށުގެ މުއްސަނދި މީހަކު ފޮނުވި ހަދިޔާއަކާ ލާރިކޮޅެއް. އަލީ ވަރަށް އުފާވި. އަލްޙަމްދުލިއްލާހް. وما أنفقتم من شيء فهو يخلفه وهو خير الرازقين. އަދި ތިޔަބައިމީހުން އައްލާހުގެ މަގުގަ ހޭދަކުރި ކޮންމެ އެއްޗަކަށް އެކަލާނގެ އޭގެ ބަދަލު ދެއްވައޭ. އަދި އެކަލާނގެއީ ރިޒުގު ދެއްވާ އެންމެ ހެޔޮ ރަސްކަލާނގެ.